ถ้าผู้ใดที่กำลังอยากเฮ็ดเกษตร แต่ว่าบ่ทันได้กล้าออกจากงานเลยทันทีนะครับเนาะ ก็อยากให้เตรียมตัวก่อนนะครับ ถ้าผู้ใดยังรู้สึกบ่มั่นใจ อย่าเพิ่งออกมานะครับ ถามว่าส่วนมากความบ่มั่นใจมันเกิดจากว่ายังมีหนี้สินอยู่ ยังมีเงินเก็บบ่เพียงพอนะครับ ถ้ายังมีหนี้อยู่ ถ้าเงินเก็บบ่เพียงพอเนี่ย บ่แนะนำให้ออกมานะครับ เคลียร์หนี้ให้เบิดก่อนนะครับ ส่งลูกเรียนให้จบก่อน อย่ามีภาระผูกพันเรื่องของหนี้สินนะครับ สอง ต้องมีเงินเก็บพอสมควร เพราะว่าการเกษตรกว่าจะได้ผลผลิตเนี่ย ใช้เวลาพอสมควรอยู่เนาะครับเนาะ ค่ะ บาดนี้อย่างหนึ่งก็คือถ้าอยากเฮ็ดเนี่ย แต่ว่ายังบ่ทันได้มั่นใจ บ่ทันได้กล้าออกมา เฮ็ดจั่งใดดี ให้เริ่มจากพื้นที่ที่มีก่อนนะครับ มีบ่หน้าบ้านจัก 5 คูณ 5 ตารางเมตร ปลูกพืชผักสวนครัวเพื่อเรียนรู้นะครับ เรียนรู้ว่าพริกต้นหนึ่งเนี่ย ตั้งแต่เริ่มปลูกมาออกดอกจักเดือน ตั้งแต่ออกดอกไปเก็บหมากจักเดือน ปลูกเทื่อหนึ่งเก็บได้อยู่จักเดือน อิหยังจั่งซี้ ให้เฮาเริ่มเรียนรู้จากสิ่งที่มีก่อนนะครับ บ่แนะนำว่าอยากเฮ็ดแล้วก็ มันต้องมีความทะเยอทะยานนะครับเนาะ ค่ะ ถ้าอยากเฮ็ดแล้วบ่กล้าออกมาก็ให้หาวิธีจั่งใดก็ได้ให้เจ้าของได้เฮ็ดก่อนนะครับ การเฮ็ดเล็กๆ น้อยๆ ในพื้นที่ข้างบ้านเล็กๆ น้อยๆ นั่นล่ะ มันจะเป็นตัวเสริมความมั่นใจของเฮามาเรื่อยๆ นะครับ เป็นแรงบันดาลใจให้เฮามาเรื่อยๆ นะครับ ค่ะ ให้เริ่มจากเท่าที่มีก่อน ทรัพยากรเท่าที่มีก็คือ ถ้ายังบ่สามารถ บ่มั่นใจในการก้าวออกมา ก็ใช้คำว่า คำเปรียบเปรยเขาเอิ้น นกน้อยทำรังแต่พอตัว ค่ะ